అది గడపార అవన్నీ నీళ్ళలు కొయ్యలే ఉన్నది దీనికి తన్నోతర ప్రచోదయాః అది పార తీసుకోండి నిన్న కొన్ని నిల్వ నిన్న ఒక బిన్న నిల్వ గడపారమేనా అప్పుడే కడిగి గడ్డపార ఆగడానికి నీళ్ళు వస్తాయి. మీరు అటే ఉండాలి. మీరు ఏ పని చేసినా లోపల ఉండే దారం లోపల మాకూతిం వాచు సత్యమచీమచీ పశూనాగం రూపమన్యస్మయం శ్వేతామచ ప్రస్తుతం కూడా వేయండి. ప్రియం వాస్యమేకులే మాతర్పద్మమాలిని వాపస్సమే గృహే ఇచ్చ దేవీం మాతరం శ్రియం వాసి దేవీం మాతరం శ్రియం వాస్యమేకులే మాతర్పద్మమాలిని వాపస్సే జిగ్ధాని క్లీత వసమే గృహే శ్రియం వాస్యమేకులే మాతర్పద్మమాలిని వాపస్సే జిగ్ధాని క్లీత వసమే గృహే ఇచ్చ దేవీం మాతరం శ్రియం వాస్యమేకులే ఆడదు. ఇప్పుడు పూలదండ ఉండే కదా మేకు చుట్టండి.